ไปแล้วเว้ย ขึ้นทางพุ้น ตอนตกก็หนาว ตลอดพี่น้อง บังต้นกล้วยให้เขาพี่น้องเอ้ย ที่มาแบบที่สองเลย ไปเร็วก็ได้พี่น้อง จะไกล แห้งลงไปหน่อย กำลังน้ำลดลงแล้ว ตกแฮงเมื่อคืนนี่พี่น้องเอ้ย กระรอกตื่นแต่เช้าเลย คนไปคนพี่น้อง ด้านมัน เต้นเขาแพงคนด้านมัน แล่นมาพี้เลย มาพี้ บังต้นกล้วยเท่านี้ ยาวคน ต้นกล้วยพี่น้อง นี่ต้นกล้วย ซูมไปก่อน ขึ้นไปเลย เอา วางไปกำแพงว่ะ เอาสุดเลย ไต่ไปเลย เขาก็เลยสิมาข้ามเท่านี้ ข้ามเท่านี้ ข้ามก็สุกแล้วพี่น้อง ได้นี่ก็สุกแล้ว มาข้ามก็ได้ มันข้ามหวานนะพี่น้อง ข้ามส้ม ใช่ ข้ามแก้ว ได้นะครับ ปัง เคยมาไต่สังสี ทางเงียบพิบัติทางนี้เนาะ เคยขึ้นทางนี้อยู่ แต่น้อยก็ไปพุ้นเอา ด้านพุ้น ไปด้านทางห้องน้ำไป ห้องน้ำลูกเสียงนี่ น้ำก็เริ่มลดลงแล้วพี่น้อง ใหญ่ดี รึมอยู่พี่น้องเอ้ย ท้องฟ้ายังมืดๆ อยู่ ท้องฟ้ายังดำทะมึนอยู่พี่น้องเอ้ย นี่กำแพงอยู่เลย ท้องฟ้าครึ้มพี่น้องเอ้ย บังพระอาทิตย์แทบบ่เห็นพี่น้องเอ้ย ครึ้ม อากาศครึ้มแฮงเลย วันที่ 25 พี่น้อง พุธพฤหัสนะมื้อนี้พี่น้อง วันพุธกับพฤหัสพี่น้อง เซาเถาะพี่น้องเอ้ย ปิดฝาไว้ก่อนพี่น้อง ดอกมองแค่นี้พี่น้องนี่ ด้านนี่ อยากโลดลงใส่พี่น้อง นี่ ปีนี้จำบาปพี่น้อง ดอกหลายอยู่ สิกินบ่ม่วงก็ได้ ดอกโลนพี่น้องเอ้ย บรรยากาศ ครึ้มเนี่ยพี่น้องเอ้ย กล้องบ่อยากแล้วพี่น้อง กล้องบ่อยากโฟกัสไปนี่ ครึ้มพี่น้อง เป็นหมอกครึ้มๆ นี่หรอกพี่น้อง เนี่ยหมอกพี่น้อง บ่ปานใดแล้วนี่ ครึ้มแล้ว ให้เบิ่งต้นแบบพี่น้องเอ้ย แจ้งไปก่อนพี่น้อง เจอกันคลิปหน้า เสียงอยู่ไหนพี่น้อง สวัสดีครับพี่น้อง เจอกันคลิปหน้าพี่น้อง สวัสดีครับพี่น้อง